Pradal Serey chiến xe cơ bản khá ra bằng rốt đời cao tí nộ. ទឹកទី1ប្រមិត្តទ្រទស្សនិកជនមទស្សនាទឹកទី1ជំនួបមិត្តភាពអន្តរជាតិរវាងកីឡាករកម្ពុជានិងកីឡាករថៃបង្គោលក្រហមមានសេចក្តីកីឡាករកម្ពុជាហើយយកភិតបង្គោលខៀវកីឡាករថៃហើយឆ្វេងទៅលើមានសេចក្តីមានសេចក្តីមកជើងទៅលើយកភិត Thuyền chặt chương hai cổ Thẻ rộng đọc chương huynh Thẻ thuyền mặt to tiết tới lưu miết xuyên miết xuyên nhẹ mặt tách Giọt thích đỏ thoi tàm Ôi dạ có Yeah Thẻ thuyền chặt chương bán rộng bốt chanh huynh tiết Tốt sắm môi chương tới lưu giọt thích bạc khúm ខ្វេងសម្ដៅដងខ្លួនមានសជាតិថយផុតមានសជាតិខាវឆ្វេងស្ដាំបន្តខ្លួនដៅគាត់ក្រោមមកជើងទៅលើមានសជាតិមានសជាតិធាក់ឆ្វេងទៅលើយកភិតគាត់ស្ដាំមកជើងទៅលើយកភិតគាត់ឆ្វេងមកជើងទៀតទៅលើយកភិតឆ្វេងស្ដាំពីដៃកណ្ដាប់ដៃមានសជាតិ ตอดสนามมาเชิงเจียมระดับเชิงมันดอเอาเชิงตอดสนามตะลืมเมียสจิตปียอดพิษตอดกราวมตะลืมยอดพิษมาเชิงวิ่งตอดกราวมาเชิงเตี้ยเนี่ยเอาเชิงมาได้ตะลืมเตี้ยเชิงมาได้เตี้ย ตัดไตทุนโปเกมอนยอดพิษมาช่วยมาได้มีสิทธิ์ดาวโจลเนี่ยเนี่ยดำมาได้ตะลือยอดพิษตัวจวบจุงกุ้งเหมือนเนี่ยมวยจุงกุ้งหายอันยากระดาวก็บอกไปตัดสนามมาเชิงตะลือยอดพิษยอดพิษตัดกราวมีสิทธิ์มัดสนามมาได้ตะลือยอดพิษ ตัดกรอมมวยเชิงมีสิทธิ์เยี่ยมตัดกรอมตัดกรอมมันต่อติดตัดกรอมตะลยอดพิษยอดพิษเยี่ยมจ้องบอสจุกงมันมาเนี่ยจุกงยอดพิษแหย่สนามเมาส์รุนจังตัดกับจานโอ้โห บ้ามวยเชิงอ่ำบันมันนี่บ้าตึกตีมวยตระบาลมันจ่อโปรดนั่งลอนตระชื่อเชิงไอ้สายครุบัตคาราบังรถเดินกาวตีนกอ่าประมาณตัวตัวสนิทกันจนมาตัวสนาตึกตีปีบังโกลกระห้องมีสุจิตบังโกลเขียวยอดพิษตัดเฟย์มาเชิงตะลือยอดพิษตัดเฟย์มาเชิงเตี้ยตะลือยอดพิษยอดพิษตัดเฟย์มาเชิงซองมาวิ่งมีสุจิตเยี่ยมตัดเฟย์ ลูกเฟย์เฟย์เตอร์สนามไรเตี้ยปียอดพิษเตอร์มิสจิตแหย่เฟย์เตอร์ยอดพิษแหย่เฟย์ยอดเฟย์แหย่ยอดพิษตัดสนามมาเชิงสองตาโจลจุ่งกงยอดพิษจุ่งกงมิสจิต จุ่งกงมิสจิตอันยากระลาบไปตัวเฟย์มาเชิงตะลือยอดพิษเฮ้เฟย์ยอดพิษทอยพอดเอาเฟย์ตัดสนามปียอดพิษตะลือมิสจิตเฮ้ตุลมาเชิง แน่ช่วยสนามปีใดมีสิทธิ์ตะลือยอดพิษยอดพิษข่าวช่วยมีสิทธิ์ตัดช่วยแน่มีสิทธิ์ตัดสนามมวยเชิงเดียดตัดช่วยนำซองมาไปตัดช่วยมวยเตอร์มวยเมาส์แน่ข่าวช่วยจุงกุ้งหายก่อรุ่นใจตัดสนามไทยมวยเชิงเดียดตะลือมีสิทธิ์
ដើរចូលធាក់ឆ្វេងមានសិទ្ធិក៏តត់ឆ្វេងធាក់ស្ដាំទៅលើយត់ធាក់ស្ដាំបន្ថែមមួយជើងទៀតយត់ភិតចូលចាប់ចាក់មួយជង្គង់ទៅលើមានសិទ្ធិណែមានសិទ្ធិអាមេឡើងជង្គង់យត់ភិតកាត់ចន្ទុលមួយផ្លលជង្គង់មានសិទ្ធិជង្គង់មានសិទ្ធិជង្គង់ជង្គង់មានជាតិជង្គង់មានសជាតិជង្គង់យត់ភិតជង្គង់សជាតិជង្គង់យត់ភិតអេកំដៃយត់ភិតវាសជាតិតត់ឆ្វេងហិចតត់ក្រោមចាប់ជាប់ជង្គង់វាសជាតិយត់ភិតគេកាត់ចន្ទុលហើយបោះមួយជង្គង់ធ្រាក់ឆ្វេងចាប់ជើងឲ្យរមូតដាំមួយដៃមាសជាតិតួតឆ្វេងមួយជើងចប់ទឹកទី2ទឹកទី2ត្រូវបានបញ្ចប់រងចាំទស្សនាទឹកទី3ប្រដាល់អន្តរជាតិជើងឯកខ្សែក្រវ៉ាត់ខារ៉ាបាងរត់ដោយកាលទី10យកហេតុផលថាចាប់រង្វាន់និងគូបគម្រប់កម្មវិធីអីផ្សេងៗអញ្ចឹងទៅអញ្ចឹងនេះគឺជាការបោកប្រាស់សូមបងប្អូនមានការប្រុងប្រយ័ត្នមួយជើងទៅលើយកភិតយកភិតទឹកឆ្វេងមួយជើងមកវិញមកលើមានសជាតិមានសជាតិញាក់យកភិតទាត់ស្ដាំមានសជាតិទាត់ស្ដាំយកភិតទឹកឆ្វេងខាវឆ្វេងមកដៃទៅលើដងខ្លួនមានសជាតិខាវឆ្វេងមានសជាតិរុញចេញជង្គង់មានជាតិជង្គង់យត់ភិតជង្គង់ម្នាក់មកជង្គង់អញ្ញាកដាលប្រមានយត់ភិតឲ្យស្ដាប់អញ្ញាកដាលហៅមកជើងធ្លាក់ឆ្វេងថែមមកជើងទៀតទៅលើយត់ភិតយ៉ាយត់ភិតខាវឆ្វេងម្ដៃទៅលើដងខ្លួនមានជាតិឆ្វេងម្ដៃទៀតអបអបលមួយជុំអន្តរាគមន៍បែកហេអ្វីដើរចូលបោះជង្គង់វិញសងជង្គង់មួយជង្គង់វិញជង្គង់យត់ភិតជង្គង់ស្ជាតជង្គង់យត់ភិតស្ជាតទាត់ស្ដាំយត់ភិតចាប់ជើងឲ្យស្ជាតធាក់របស់ជើងមកវិញមួយជើងទៀតហៅឆ្វេងម្ដៃទៅដល់ខ្លួនមានស្ជាតមានស្ជាតជីងដើរចូលជង្គង់មានស្ជាតយត់ភិតកាច់បាទទួលទាំង2បាទវាសៀតនៅពីខាងក្រោមបន្តការប្រកួតហើយឆ្វេងម្ដៃទៅដងខ្លួនមេសជាតិមេសជាតិចូលចាក់ហើយក៏ជង្គង់មេសជាតិជង្គង់យត់ភិតបាត់ស្ដាមហើយចូលប្រូក្តាប់ដៃអញ្ញាកដាលប្រមានយត់ភិតឲ្យយត់ភិតវៃហើយឆ្វេងម្ដៃទៅដងខ្លួនមានជាតិជង្គង់សុជាតិជង្គង់សុជាតិជង្គង់យត់ភិតអាចញុកខែមួយជង្គង់ទៀតហើយឆ្វេងម្ដៃទៅក្តាប់ដៃតត់ស្រាំថែមមួយជើងទៀតទៅលើស្ជាតស្ជាតជង្គង់ស្ជាតជង្គង់ស្ជាតចាប់ទឹកទី3ប្រដាល់អន្តរជាតិជើងឯកខ្សែក្រវ៉ាត់ខារ៉ាបាងរត់ដោយកាលទី10ដល់ជាតិខារ៉ាបាងគូមិត្តភាពអន្តរជាតិទី2ទឹកទី4 round 4បាទប្រិមិត្តទូរទស្សនិកជនមកទស្សនាទឹកទី4គោលក្រហមកីឡាករកម្ពុជាមានជាតិបង្គោលខៀវកីឡាករថៃយត់ភិតគាត់ឆ្វេងពីជើងសជាតិតត់ស្ដាំសងមួយជើងថែមឆ្វេងមួយជើងទៀតគាត់ភិតតត់ស្ដាំស
จิตตดเฟงยอพิษตามตามตัวสามตัวเฟงมาเชิงข้าวเฟงมาไหนสนามมาไหนจุกกงหายก่อนยอดพิษจับกันสจิตทัวสจิตดูลตะลือตาปีมัดสนามมาไหนตดเฟงมาเชิงเดียดตะลือยอดพิษตื้อแต่งเฟงมีสจิตเนยปีกราวไอ้ยอดพิษกินเนื้อไปเลยกระออกล้างมันโตกาประกุดโจลสนามมาไหนจุกงสาราส่งไปจุกงปียอดพิษจุกงสุจิตจุกงยอดพิษเวงตักสนามตะลึงสิทธิ์สิทธิ์ลูกสนามเนี่ยตักเวงตะลึงยอดพิษเลอะเฉลอตัดจุ่งกงมิสจีดจุ่งกงตัดสนามมาเชื่อมตือเวงมาไรเฉวงจุ่มกงเวงยอดพิษได้เฉวงไรโจจับจุ่มกงจุ่มกงสุจีจุ่มกงยอดพิษตัวจอพญากระดาบไปดำไรเอากงเรียงคลุ้นเอาโรยพับตะนาวกูริงเนี่ยสนามจับจึงจับมวยจุกงปีจุกงส่งมวยจุกงตลอดมาวิ่งไทยมวยจุกงเด็ดรถนาลอนตราชิดเชิงไอคสายครบัตคาราบาลรถโดยกาตีนองตึกติปรำเกียรติตึกบัดปลอดไฟนอลปริมันตุเตสนิกชนจิติกรบหนึ่งเกียรติมิตรไรและนี่รีเรียนในตัวสนากาประกวดตึกติปรำได้จิตตึกบัดปลอดเวียงไกลาโกคู่ประดาลไปเซติบูนได้จิตกาจูบขณีนักนนท์นายคู่มรดเพียบอันตราชิดไกลาโกบังคูกระห้องมีสจิตไกลาโกในเปรย์ริจินจังกัมพูชีไกลาโกไทยนับไต่ดอกโดนตะมุนจุกงนับไต่สนามรบกกลาโกมีสจิตก็ขาสนามตดสนามมายืนซองไปยอดพิษติดตะยอดพิษปัจจุบันเวลาชั่วโมงเกมปีแบบปรามวยนากระบาลไหนเซนลิทกระบาลยอดพิษกระบาลตอนนี้ชั่วโมงเดียวกันก็ตะปีปราจึงช่วยตดกับจานล้างบานพร้อมแบกกระดาษรูดไทยมายืนจิตโอ้จะมองจึงล้างลืมบังคับบันทึกเพื่อเอากระดาษก็เบียร์โซเชียลอดจะตกบ้านตอนกลางยอดพิษโตมาชุดเฮียสำหรับกระดับในสนามรัวสุดชีดมาได้ตบสนามมายืนเดียดอ๋อไปเจอกลางตบสนามไทม์เยอะองเดอร์มวยปีนะจบขึ้นเนี่ยดักมาตบช่วยมวยเชื่องซองวิ่งไทม์สนามดึงมอยเพียบเพียบกับพิษโอ้จุกงสนามโจมมาจุกงไอ้ก็เตรียมมันไทม์มวยจุกงเดียดกับบันไดลงมาเสมอได้ยังยังกระดาลงตุกการเย่ปอมไปกาจงกร้อยให้ก่อนเก็บเปลี่ยนไปเรียคลายสำหรับในตะปีได้ของการปราปัจจัยกันที่เราบอกล้วนไฟยอประตูตะปานตะลอกตื้อไอโย่มาวนกระตุยในเรื่องเดินชกงในรังรังกับจานไก่ปอจะปงห้องเนี่ยวนกระตุยเมียนประมวลดึงตะจัดมาเผยมาเรียนปีลงบันดังนำสรุนเวงตัดเวงมาเจอเวงรอนะกั
ับจานดูกรมเคลียร์จุ่มสนามสนามสองแล้วก็ออมโกลกรมเคลียร์สนามกรุญตุบกรุญตุบกรุญไทม untuk box ram box ram jol ya ma jeung chop tek 5 tek ti na la ni lat phol ya na chom meur ba mongkol khieu yot phit chneah mongkol krohom doy pentu prodal antra chiet cheung aek khsae krovat karabang rot doy kal ti 10